భారతదేశానికి స్వాతంత్రం లభించాక దేశవ్యాప్తంగా ఉన్న సంస్థానాలన్నీ దాదాపుగా ఒక్కొక్కటి భారతదేశంలో కలిశాయి. 1948 సంవత్సరం వరకు దాదాపు అన్ని సంస్థానాలు భారత్లో విలీనం చేశారు. ఈ బాధ్యతను సర్దార్ వల్లభాయ్ పటేల్ నిర్వర్తించారు. అయితే భారతదేశంలో కలిసేందుకు అప్పటి నిజాం ఒక్కడే వ్యతిరేకించాడు. దీంతో అప్పట్లో హైదరాబాద్ సంస్థానం దేశంలో కలవడం కొంతవరకు ఆలస్యమైంది. 1713లోనే హైదరాబాద్ ఒక ప్రత్యేక రాష్ట్రంగా మొఘల్ చక్రవర్తుల కాలంలో కొనసాగింది. అప్పటి నుంచి నిజాంలు హైదరాబాదును పాలించారు. 1947 తర్వాత బ్రిటిషర్లు దేశంలోని సంస్థానాలను భారత్లో కలవాలా, పాక్లో కలవాలా లేదా స్వతంత్రంగా ఉండాలనే నిర్ణయాన్ని సంస్థానాలకే వదిలేసి వెళ్ళారు. అయితే 1948 వరకు దాదాపుగా మొత్తం సంస్థానాలన్నీ భారత్లో కలిశాయి. కానీ హైదరాబాద్ సంస్థానం మాత్రం ఇంకా భారత్లో కలవలేదు. ఇక నిజాం మాత్రం హైదరాబాదును ఇండియాలో కలిపేందుకు ఏమాత్రం ఇష్టపడలేదు. పైగా అప్పట్లో మహమ్మద్ అలీ జిన్నా నాయకత్వంలో కొత్తగా ఏర్పడ్డ పాకిస్తాన్ దేశానికి నిజాం లోన్ కూడా ఇచ్చాడు. దీంతో హైదరాబాద్ పాకిస్తాన్లో కలుస్తుందేమోనని, అది దేశానికి ప్రమాదమని భావించిన సర్దార్ వల్లభాయ్ పటేల్ హైదరాబాదును ఎలాగైనా సరే భారత్లో కలపాలని ఆర్మీని రంగంలోకి దించాడు. 1948 జూన్ 21న లార్డ్ మౌంట్ బాటన్ ఇండియా వైస్రాయ్గా రాజీనామా చేశారు. అప్పటికే మౌంట్ బాటన్ నిజాంను భారత్లో కలవాలని, రాజీపడి ఇండియా ప్రజలతో జీవించాలని నిజాంకు సూచించాడు. అయినప్పటికీ నిజాం వినలేదు. ఈ క్రమంలో నిజాం తనదైన పారామిలిటరీ ఫోర్స్ అయిన రజాకర్లను హైదరాబాదులో గల్లీ గల్లీలో మోహరించాడు. ఎవరైనా ఎదురు తిరిగితే నిర్దాక్షిణ్యంగా తుపాకులతో, గన్నులతో చంపేశాడు. ఈ క్రమంలో వల్లభాయ్ పటేల్ అదే ఏడాది సెప్టెంబర్ 13న భారత ఆర్మీని హైదరాబాద్కు పంపాడు. 4 రోజుల వ్యవధిలో భారత ఆర్మీ రజాకర్లను అణిచివేసి హైదరాబాదును తమ ఆధీనంలోకి తీసుకున్నారు. ఆ పోరులో 42 మంది సైనికులు, 2000 మంది రజాకర్లు చనిపోయారు. సెప్టెంబర్ 17న నిజాం రేడియో ద్వారా రజాకర్లకు సూచన చేశాడు. భారత్లో హైదరాబాద్ విలీనం అవుతుందని, అందరం ఇండియా ప్రజలతో శాంతితో జీవిద్దామని పిలుపునిచ్చాడు. అనంతరం వల్లభాయ్ పటేల్కు భారతదేశాన్ని చిన్న చిన్న దేశాలుగా కాకుండా ఒకే దేశంగా కలిపినందుకు క్రెడిట్ దక్కింది. ఆయన ఆ పని చేయకుండా ఉంటే భారత్ 550 చిన్న దేశాలుగా మారి ఉండేది. ఇప్పటికీ సంస్థానాల పాలన కొనసాగి ఉండేది. పటేల్ చేసిన కృషి వల్లనే భారతీయులందరం విడిపోకుండా కలిసిమెలిసి ఉంటున్నాం. ఫ్రెండ్స్, ఈ వీడియో నచ్చితే లైక్ చేయండి. ఇలాంటి వీడియోస్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ.